আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আশা কররাম আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ, আমিও ভালা আছি। আপনারা দেখতা পাররা আমার লগে একটা চেক আছে, বহুত বড় চেক। আর ইখানোর প্রায় অইলো গি 115,971 পাউন্ড। ইটা কিতা লাগি অইছে, জীবনর ইতিহাসো আমরার বাঙালি কমিউনিটি থাকিয়া, চ্যানেলর পক্ষ থাকিয়া তারা ফান্ড রাইজিং করিয়া, আলহামদুলিল্লাহ, আমরার ব্রিটেন কমিউনিটির সবর সহযোগিতায়, সবর সাহায্যে এই, সো, আজকে দেওয়া অইছে প্রায় 116,000 পাউন্ড NHS রে। আপনারারে একটুক জাস্ট খালি ইনফর্ম করিলাই, কারণ অনেকে আপনারা ডোনেশন করছইন ইডেন কেয়ারর মাধ্যমে। ইডেন কেয়ার আপনারা জানইন, Eden care Muslim burial fund, যেটা অইলো গিয়া আমরা লন্ডনর মাঝে, যেখান থাকি আমরা জিও করা অয়, কুনু মানুষ যদি মারা যাইন, মারা গেলে তারারে জিও করা অয়, কবর দেওয়া অয়, আর মানুষ যে সময় অসুস্থ অইন, তারারে দেখা অয়। আলহামদুলিল্লাহ, আপনারা সকলর সহযোগিতায় 2015 থাকিয়া এই পর্যন্ত আমরা নিয়ারলি 300 জন মানুষরে, প্রায় 300 জন অইছে, 284 সামথিং মানুষরে আমরা কবর দিছি, দিতাম পারছি। এটা একমাত্র সুযোগ অইছে আপনারা সকলর সহযোগিতায়। আর এই love for NHS যেটা আজকে কয়েক মাস ধরিয়া ফান্ড রাইজিং করা অইছে, আর এই ফান্ড রাইজিং করিয়া প্রায় 116,000-র মতো ফান্ড রাইজিং করিয়া আজকে আইনা রয়্যাল লন্ডন হসপিটালো আমরা সবে মিলিয়া ইটা দেওয়া অইগেছে, চেক আজকে হস্তান্তর করা অইছে। আপনারা বিগিনিংও দেখতা পারবা ভিডিওর, যেনে এই চেকটা দেওয়া অইছে। সো আপনারা জাস্ট খালি অখান ইনফরমেশন অউ জিনিসটা করতাম চাইরাম, যেন আজকে লাইভর মাধ্যমে যেন আপনারা যেরা সহযোগিতা করছিলা, আপনারা যেরা দান করছইন এই ডোনেশনর মাঝে, আল্লায় কবুল করুকা। আর মনো রাখইন জানু, আপনারা যেরা ডোনেশন করছইন, ইটা ইউকের মাঝে, লন্ডনর মাঝে একবারে ইতিহাস গড়ছইন। লন্ডনর ইতিহাসো বাঙালি কমিউনিটি কি ডোনেশন, স্পেশালি যেন NHS রে করছইন না। সো ফার্স্ট যে ডোনেশনটা করা অইছে আমরার বাঙালি কমিউনিটি থাকিয়া, আর আলহামদুলিল্লাহ আমি খুব প্রাউড ফিল করি, আমি খুব খুশি যেন এই জিনিসটারে সহযোগিতা আমি নিজে করতাম পারছি। তানভীর ভাই, একটু চেকটা আরবার দেখাইবানি প্লিজ, একটু দেখাইলউক্কা ইনশাআল্লাহ। ওই দেখউক্কা চেক আপনারা, ওই দেখউক্কা 115,971 পাউন্ড, বুঝছইন নি? সো জাযাকাল্লাহ খাইরান, আপনারা সবে যেরা ডোনেশন করছইন এই জোর মাঝে, ফান্ড রাইজিংর মাঝে, দোয়া করবা যাতে আল্লায় সবর ডোনেশনরে কবুল করতা, আর আল্লায় মাফ করতা। দেখরা আমরার প্যান্ডেমিক বারবার ও অইতে আছে, আর ওর আমরা কন্টিনিউ কিতা করবা? ভালা আছইন নি? আসসালামু আলাইকুম। আসসালাম, ভালা আছইন? জাযাকাল্লাহ খাইরান আপনারে। Thank you. জাযাকাল্লাহ খাইরান, আপনারা যেরা সহযোগিতা করছইন আমরার এই ডোনেশনর মাঝে, এই ফান্ড রাইজিংর ইটার মাঝে, আল্লায় যেন আপনারার ডোনেশনটা কবুল করইন। আর আপনারা জানরা সবে দেখরা যেনে আরবার আমরা মনে হয় তো ইউকের মাঝে লকডাউনর যে অইগেছে, দোয়া করবা যাতে আল্লায় আমরা সকলরে হেফাজত করইন, আল্লায় সকলরে যেন আমরারে বাঁচাইয়া রাখইন। দুনিয়ার যত মুসলমান যে যেখানো আছইন, বিপদো আছইন, প্রবলেমো আছইন, আল্লায় যেন সবরে হেফাজত করিয়া রাখইন, বাঁচাইয়া রাখইন। ও দেখরা রয়্যাল লন্ডন হসপিটালো অ্যাম্বুলেন্স কিন্তু কন্টিনিউ আর ই সাইড আস্তা একবারে অ্যাম্বুলেন্সে ভরা আছইন, বুঝছইন নি? সো সব রেডি আছইন, যাতে যারও ইমার্জেন্সি লাগে ফোন করবা, যাতে জো করতা পারইন, তারা আপনার মানে রেসপন্স দিতা পারইন ইনশাআল্লাহ। সো আজকের মেইন উদ্যোগ অইলো গি আপনারারে কইতাম, বিকজ আপনারা অনেকে ডোনেশন করছইন ইডেন কেয়ারর মাধ্যমে। আমরার আবু ভাইয়ে সহযোগী অইয়া আমরা প্রায় ওভার 35 কাউন্সিলর মাঝে আমরা যাইমু। 35 কাউন্সিলো গিয়া সাইকেল চালাইয়া যাওয়ার, অলরেডি প্রায় 17 কাউন্সিলো যাওয়া অইছে। আপনারা যদি কেউ সাইকেল চালাইয়া যাইতা চাইন, লগে উদ্যোগ নিতা চাইন, ফান্ড রাইজিং করতা চাইন, অবশ্যই যোগাযোগ করবা। আর যেরা অলরেডি করছইন, সাইকেলিং করছইন, thank you তারা সকলরে, আপনারা সকলরে এগেইন ইনশাআল্লাহ। তো আপনারা দেখছইন, আপনারারে আজকে প্রমাণ সহ দেখাইলাম যে টেকাটা ফান্ড রাইজিং করা অইছে। আজকে এই টেকাটা আইনা ইখানো NHS-ও, লাইক আমরা রয়্যাল, ভালা থাকবা, দোয়া করবা। Again and again করাম, আপনারা যে যেলাখান ডোনেশন করছইন, আল্লায় যেন সবর ডোনেশনরে কবুল করইন, আর কাইল কিয়ামতর দিন ইগুন নাজাতর উসিলা বানাইন। দোয়া করবা যেরা স্পেশালি আমরার ফ্রন্ট লাইনর ডাক্তার যেরা আছইন, নার্স যেরা আছইন, যেরা কষ্ট কররা আর করইন, করিয়া গেছইন সব সময়, তারার লাগি দোয়া করবা যাতে আল্লায় তারারে সাহায্য রাখতা, বেমার থাকি বাঁচাইয়া রাখতা। আর বেশি বেশি করি দোয়া করবা, اللهم إني أسألك العافية، اللهم إني أعوذ بك من البرص والجنون والجذام ومن سيئ الأسقام। এই দোয়াটা বেশি বেশি করি পড়বা। আর আপনারা মনো করি রাখইন যেন ইউকে যদি কেউ থাকইন আর ইউকেত কেউ মারা যাইন এই কোভিড-19-র সময় কিংবা অখনো যেনে মারা যাইন, আপনারা যদি কুনু ফ্যামিলি মেম্বার থাকইন না কবর দিবার লাগি, আপনারা প্লিজ আমরার লগে যোগাযোগ করবা, ইডেন কেয়ারর লগে, মুসলিম বেরিয়াল ফান্ডর লগে, আমরার লগে যোগাযোগ করবা ইনশাআল্লাহ। আর যদি কেউর পয়সা থাকে না, ইলাখান কেউ থাকইন, হয়তো তান পেপার ওয়ার্ক নাই কিংবা স্টুডেন্ট আইছইন, তান যদি কুনু পয়সা থাকে না, আর মারা যাইন, তা অইলেও আমরার লগে যোগাযোগ করবা, এডিন কেয়ারর লগে, মুসলিম বিউরোর লগে। ইনশাআল্লাহ আপনারার ফ্রি ব্যবস্থা করি দিমু, আপনারা কয়বরো যত টেকা লাগউক, ইনশাআল্লাহ ব্যবস্থা করি দিমু। ইনশাআল্লাহ আপনারা বিশ্বাস করবা। 2015 থাকি এই পর্যন্ত আমরা প্রায় নিয়ারলি 300 মানষরে সহযোগিতা করছি, আরও করমু ইনশাআল্লাহ। আর ইটা করার আমি আমার পকেট থাকি সব পয়সা দিরাম না, আপনারাও সবে ডোনেশন কররা, আপনারার পয়সা থাকি দিরাম। তা অইলে আপনারা যেরা ইউকের বার থাকি দেখরা, আপনারার গেছে অখান কইতাম চাইরাম, যদি মনো করইন ইউকের মাঝে কুনু মানুষ মারা যাইন, আপনারার ফ্যামিলির কেউ থাকইন, আর তারার যদি মনো করইন পয়সা নাই, যেন কয়বর দিবার লাগিয়া, প্লিজ আমরার লগে যোগাযোগ করবা। চাইলে আপনারা আজকে এই লাইভটা শেয়ার করতা পারবা, শেয়ার করি আপনারা মনো রাখতা পারবা, যেন যদি কুনু মানুষ মারা যাইন, কিলাখান যোগাযোগ করতা, ইডিন কেয়ারর লগে যোগাযোগ করতা। আর ইডিন কেয়ারে না পাইলে আপনারা আমার লগে যোগাযোগ করতা পারবা ইনশাআল্লাহ, আমি ইটার ব্যবস্থা করি দিতাম পারমু ইনশাআল্লাহ। ভালা থাকবা, দোয়া করবা। জাযাকাল্লাহ খাইরান এগেইন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। মাতে কথায় ভুল অইলে মাফ করি দিবা, দুনিয়াত দেখা না অইলে জান্নাতো দেখা অইবো ইনশাআল্লাহ। আর জিকির পড়তে ভুলবা না, বেশি বেশি করি আল্লাহর গেছে, যাতে আল্লায় আমরার সব ইবাদত বন্দেগী কবুল করইন। আমিন। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।